އަހަރެންނަކީ މީހުންނާ އެއްގޮތަށް ވާހަކަ ދައްކާ އެމީހުންގެ އަޑުން އަޑުނެރެ ހެދުމުގާ އާދަޔާ ޚިލާފު ހުނަރެއް ލިބިފާވާ މީހެއް. އެހެންކަމުން ހުރިހާ އެކުވެރިންގެ ތެރެއިން އެކަމުގާ އެންމެ އިސްކޮށް ހުންނަނީ އަހަރެން. އަހަރެންގެ ވާހަކަތަކާ ހަރަކާތްތަކަށް އަހަރެންގެ ރައްޓެހިން ހީ ހަދާނެ. އަހަރެންގެ ދުލުން ސަލާމަތްވުމަށްޓަކާ ބައެއް އެކުވެރީން ވެސް އަހަރެންނާ ދުރުހެލިވޭ. އެރޭ ބާޒާރުމަތިން އަހަރެން ފުރައްސާރަކުރީ ސަލާން ޖަހަމުންދިޔަ ލޯފަން މީހަކަށް. އޭނާއަށް އަހަރެން ތަފާތު ގޯނާތައްކޮށް، މަލާމަތްތައްކޮށް ހެދިން. އަހަރެންގެ އާދައިގެ މަތިން ގެޔަށް އައީ ވަރަށް ދަންވި ފަހުން. އަހަރެންގެ އިންތިޒާރުގާ އަންހެނުން އިން. އޭނާ ފެންނަނީ ކަންބޮޑުވެފާވާ ހާލެއްގަ. ކުރެކިފާވާ އަޑަކުން ބުނެލި، ރާޝިދް، ކޮންތާކު ތި އުޅެނީ؟ މަލާމާތުގެ ގޮތުން އަހަރެން ބުނެލިން، މާސްގަ. އޭނާ ކިބައިން ނުހަނު ވަރުބަލިކަން ފާޅުވެ ފާޅުވެ ހުރި. ރޮވިފާ އިން ރާގެއްގާ ބުނެލި، ރާޝިދް، އަހަރެން ވަރަށް ވަރުބަލި ވެއްޖެ. ހީވަނީ އަހަރެން ވިހުމުގެ ވަގުތު ދާދި ކައިރިވެއްޖެހެން. އޭނާގެ ލޮލުގެ ތެރެއަށް ޖަމާވެފާ ހުރި ކަރުނަތައް ކޯތާފަތް މައްޗަށް އޮހޮރެން ފަށައިފި. އެހިނދު އަހަރެންގެ އަންހެނުންނާ މެދު އިހުމާލު ވެވިއްޖެ ކަމުގެ އިޙްސާސް އަހަރެންނަށް ކުރެވުނު. ޚާއްޞަކޮށް މީ އޭނާގެ ބަނޑަށް ނުވަވަނަ މަސް. އަހަރެން އޭނާ ގޮވާގެން ވަރަށް އަވަހަށް ހޮސްޕިޓަލަށް ހިނގައްޖެ. ވިއްސާ ކޮޓަރިއަށް ވައްދާފި. ކެތްމަދުވެފާ އަހަރެން އިންތިޒާރު ކުރަމުން ދިޔައީ ވިހާނެ ވަގުތަކަށް. އެކަމަކު ވިހެއުމަކީ ދަތިކަމަކަށް ވެއްޖެ. އެންމެ ފަހުން އަހަރެން ވަރުބަލިވެގެން ގެޔަށް ދިޔައީ އަހަރެންނަށް ގުޅާލާށޭ ހޮސްޕިޓަލުގަ ބުނެލާފަ. ގަޑިއެއްހާއިރު ފަސް ހޮސްޕިޓަލުން ގުޅާފަ އަހަރެންގެ ސާލިމް ދުނިޔެއަށް އައި ޚަބަރު ދިން. އަހަރެން ވަގުތުން ހޮސްޕިޓަލަށް ދިޔައިން. ހޮސްޕިޓަލުން އަހަރެންނަށް އެންގީ ޑޮކްޓަރާ ބައްދަލު ކުރުމަށް. ކޮން ޑޮކްޓަރެއް؟ އަހަރެން ބޭނުންވަނީ ހަމަ މިހާރު އަހަރެންގެ ދަރިފުޅު ސާލިމްއާ އޭނާގެ މަންމަ ދެކެން. ނޫން. ފުރަތަމަ ޑޮކްޓަރާ ބައްދަލު ކުރޭ. ނަރުސް ކުދިން ޖަވާބު ދިން. އަހަރެންނަށް ޤަޟާ ޤަދަރަށް ރުހެންވާނެ ކަމަށާ، ކެތްތެރިވުމަށާ، މުޞީބާތްތައް މެދުވެރިވާނެ ވާހަކައިން ޑޮކްޓަރު ވަރަށް ނަޞޭޙަތްތެރިވި. އެއަށްފަހު އޭނާ ބުނި. ތިޔަ ލިބުނު ދަރިފުޅުގެ ލޮލުގާ ވަރަށް ބޮޑަށް އައިބު އެބަހުރި. ހީވަނީ ލޮލަށް ފެނުމުން މަޙްރޫމްވެފާވާ ކުއްޖެއްހެން. އިޙްސާސްތައް ފޮރުވަން ވަރަށް މަސައްކަތްކުރިން. އަހަރެންގެ ހަނދާނަށް އަތުވެއްޖެ. މިރޭ ބާޒާރުމަތިން ފެނުނު ލޯފަން މީހާގެ މަތިން އަހަރެން ހަނދާންވެއްޖެ. އޭނާއަށް އަހަރެން މަލާމާތްކޮށް ފުރައްސާރަ ކުރިން. ސުބްޙާނަﷲ. ތިމާ މިނާ ނާޅިއަކުން ތިމާއާ މެދުގާ މިނޭނެ. އަހަރެންނަށް ހަމަ ބުނާނެ އެކައްޗެއްވެސް ނޭނގިފަ ގަނޑުވެފަ އިނދެވިއްޖެ. ޑޮކްޓަރުގެ އޯގާތެރިކަމަށްޓަކާ އޭނާއަށް ޝުކުރު އަދާކުރުމަށްފަހު އަހަރެން ނިކުމެގެން ހިނގައްޖެ. އަހަރެންގެ އަންހެނުންނާ ދަރިފުޅާ ބައްދަލުވެއްޖެ. އެކަމާމެދު އަހަރެންގެ އަންހެނުން މާ ބޮޑަކަށް ކަންބޮޑުވެފާވާތަނެއް ނުފެނޭ. އެއީ ﷲ ގެ ޤަޟާއަށް ރުހިގެން ހުރި މުއުމިނެއް. އަބަދުވެސް މީހުންނަށް މަލާމާތް ނުކުރުމަށާ، ޣީބަ ނުބުނުމަށް ނަޞޭޙަތްތެރިވަމުން ދިޔަ. އަހަރެމެން ހޮސްޕިޓަލުން ގެޔަށް ހިނގައްޖައިން. އަހަރެމެންނާއެކު ސާލިމުވެސް ގެޔަށް ގެނައި. ޙަޤީޤަތުގާ އަހަރެން އޭނާއަކަށް މާބޮޑު އަޅާލުމެއް ނުބަހައްޓަން. އަހަރެންގެ އިޙްސާސްގާ އެއީ ގޭގާ އުޅޭ ކުއްޖެއްކަމެއްވެސް އަހަރެން ހިއެއްނުކުރަން. އޭނާގެ ރުއިމުގެ އަޑު ގަދަވެއްޖެއްޔާ އަހަރެން ސިޓިންރޫމަށް ނިކުމެ ނިދާލަނީ. އެޔާ ޚިލާފަށް އަހަރެންގެ އަންހެނުން އޭނާއަށް ވަރަށް އަޅާލާ ވަރަށް ލޯބިދޭ. އަހަރެން އެދަރިފުޅުދެކެ ފޫހިނުވިޔަސް ހަމަ ލޯތްބެއްނުވެވޭ. ސާލިމް ބޮޑުވަމުން އާދެ. ފިރުކެންވެސް ފަށާފި. އެކަމަކު އެއީ އާދަޔާ ޚިލާފު ގޮތަކަށް. އޭނާގެ ޢުމުރުން އަހަރެއްވާން ކައިރިވެފާ ވަނިކޮށް، ހިނގަން މަސައްކަތް ކުރަން ފަށާފި. އެހިސާބުން އޭނާއަކީ ހިނގުމުގާވެސް ކުރު ކުއްޖެއްކަން އަހަރެމެންނަށް އެނގުނު. އަހަރެންގެ ނަފްސަށް އިތުރު ބުރަޔަކަށް މިކަން ވެއްޖެ. އޭގެ ފަހުން ވެސް އަހަރެންނަށް ދެ ދަރީން ލިބުނު. އެއީ ޢުމަރާ ޚާލިދު. އަހަރުތައް ވޭތިވަމުން ދޭ. ސާލިމާ އޭނާގެ ހަގު ދެބެން ވެސް ބޮޑުވަމުން އާދޭ. އެއްވެސް ވަރަކަށް އަހަރެން ގޭގަ މަޑުކުރާ ހިތެއް ނުވޭ. އަބަދުވެސް ބޭރުގަ އެކުވެރިންނާ އެކު. އަހަރެންނެކޭ އެކުވެރިންގެ އަތްމަތީގާ ގެންގުޅޭ ކުޅޭ ކުޅޭ އެއްޗެކޭ އެއްފަދަ. އަހަރެން އިޞްލާޙުވެ ރަނގަޅުވުމަށް އަހަރެންގެ އަންހެނުން ކުރަމުންދާ އުއްމީދުގާ މާޔޫސްނުވެ ދެމިހުރި. އަބަދުވެސް އަހަރެންނަށް ތެދުމަގު ދައްކަވާތޯ ދުޢާ ކޮށްލަ ކޮށްލާ އިނދެ. އަހަރެންގެ އަޅާލުން ކުޑަ މުޢާމަލާތަށް ސީދާ ގޮތުގާ ރުޅިވެރިކަމެއް ފާޅެއް ނުކުރޭ. އެކަމަކު އަހަރެން އަނެއް ދެބެންނާ އަޅާލާވަރަށް ސާލިމާމެދު އަޅާ ނުލާތީ ވަރަށް ދެރަވާކަން އެނގޭ. ޚާއްޞަ އެހީއަށް ބޭނުންވާ ކުދިންގެ މަދަރުސާއެއްގަ ސާލިމް ރަޖިސްޓްރީ ކުރެވި ކިޔަވަމުންދޭ. އަހަރުތައް ވޭތުވަމުންދާ ބާރުމިނެއް އަހަރެންނަކަށް އިޙްސާސެއްވެސް ނުކުރެވޭ. އަހަރެންނަށް ހުރިހާ ދުވަސްތަކަކީވެސް ހަމަހަމަ ދުވަސްތަކެއް. މަސައްކަތާ ނިދުމާ ކެއުން، ދަންވަރު ހޭލާ ހުރުން، ކުޅިވަރާ މަޖާ. ހުކުރު ދުވަހެއް. އަހަރެންނަށް ހޭލެވުނުއިރު މެންދުރު 11 ޖަހައިފި. އަހަރެންގެ ނިސްބަތުން މިހޭލެވުނީ އަދި މާ އަވަހަށް. އެކަމަކު މިއަދު އަހަރެންނަށް ވަލީމާއަކަށްވަނީ ދަޢުވަތު ލިބިފަ. ރަނގަޅަށް ތައްޔާރުވެލާ، ހެދުން އަޅާލާ، މީރުވަސް ދުއްވާލާގެން ގޭން ނިކުތުމަށް ސިޓިން ރޫމަށް ނިކުތުމުން އަހަރެންނަށް ސާލިމު ފެނިފާ ހުއްޓެން ޖެހިއްޖެ. ސާލިމު ވަރަށް ބާރަށް ރޮމުންދޭ. ސާލިމް ދުނިޔެއަށް އުފަންވީއްސުރެ ވޭތުވި 10 އަހަރުގެ ތެރޭގަ އަހަރެން އޭނާގެ ރުއިމަށް ހުއްޓުނު މީ އެންމެ ފުރަތަމަ ފަހަރު. ނޭނގޭ ކަމަށް ހަދާފާ މިފަހަރުވެސް ދާން ވަރަށް މަސައްކަތް ކުރިން. އެކަމަކު މިފަހަރަކު ކުޅަދާނައެއްނުވި. އަހަރެން އޭނާ ކައިރީގާ ހުއްޓާ ސާލިމް އޭނާގެ މަންމަޔަށް ގޮވަމުންދަނީ. އަހަރެން އޭނާ ކައިރިއަށް ޖެހިލަމުން އަހާލިން. ސާލިމް ކީއްވެތަ ތި ރޮނީ؟ އަހަރެންގެ އަޑު އިވުމާއެކު ހަމަ ކުއްލިއަކަށް ރުޔުން ހުއްޓާލި. އަހަރެން ކައިރިވާކަން އެނގުމުން އޭނާގެ ކުޑަކުޑަ ދެއަތުން ސަލާމަތްވުމަށް މަސައްކަތް ކުރަން ފެށި. އެ ދަރިފުޅަށް އެވަނީ ކީއްބާ؟ އޭނާ އަހަރެންނާ ދުރަށްދާން މަސައްކަތް ކުރަނީ. އޭނާ ބުނާ ކަހަލަ މިހާރު އަހަރެންގެ އިޙްސާސް ކުރެވެން ފެށީތަ؟ މިދިޔަ 10 ވަރަކަށް އަހަރު އުޅުނީ ކޮންތާކުތަ؟ އަހަރެން އޭނާ ވާހަކަ ދެއްކިން. ކުރީކޮޅުގާ އޭނާގެ ރުއިމުގެ ސަބަބު ނުބުނުމަށް މަސައްކަތް ކުރަމުން ދިޔަ. އޭނާ ހަމަޖެއްސޭތޯ އަހަރެން ވަރަށް ވާހަކަ ދެއްކިން. އޭނާ ރޮނީ ކީއްވެކަން އޭނާ ކިޔާދޭން ފެށި. އަހަރެން އަޑުއަހަމުން ދިޔައިން. އަޑުއެހުންތެރިންނޭ. ސާލިމް އެރޮނީ ކީއްވެކަން އެނގިލައްވާތޯ؟ އޭނާ ގޮވާގެން ކޮންމެ ދުވަހަކު މިސްކިތަށްދާ އޭނާގެ ކޮއްކޮ ޢުމަރު ލަސްވި. މިއަދަކީ ހުކުރު ދުވަސްވީމަ ފުރަތަމަ ސަފުން އޭނާގެ ޖާގަ ގެއްލިދާނެތީ އެކަމާ އޭނާ ބިރުގަނެގެން ރޮނީ. ޢުމަރަށް ގޮވާ ޖަވާބެއް ނުލިބިގެން، މަންމަޔަށްވެސް ގޮވާ ޖަވާބެއް ނުލިބިގެން އެހެންވެ އެކަމާ ކަންބޮޑުވެގެން ރޮވެނީ. އޭނާގެ އެ ފެނުން ގެއްލިފާވާ ދެލޮލުން ކަރުނަތައް ކޯތާފަތުގެ މައްޗަށް ފައިބަ ފައިބާ ހުރި. އޭނާގެ ބާކީ ވާހަކަތައް އަޑުއަހާކަށް އަހަރެންނަކަށް ކެތެއް ނުކުރެވުނު. އޭނާގެ އެ ކުޑަކުޑަ އަނގަމަތީ އަހަރެންގެ އަތް އަޅާލުމަށްފަހު، އެހެންވެތަ ސާލިމް ތި ރޮނީ؟ މިހެން ބުނެލާފިން. އޭނާ ބޯ ގުޑުވާލާ އާއެކޭ ބުނި. އަހަރެންގެ އެކުވެރިންނާ ވަލީމާ ޕާޓީގެ މަތިން ހަނދާން ނެތިއްޖެ. އަހަރެން ބުނެފިން. ސާލިމް ދެރަ ނުވޭ. އެނގޭތަ މިއަދު ކާކުކަން ސާލިމް ގޮވާގެން މިސްކިތަށް ދާނީ؟ އާ، އެއީ ޢުމަރު އަބަދުވެސް ލަސްވާނެ އެކަމަކު. އޭނާގެ ޔަޤީންކަން ދައްކާލަމުން ބުނެލި. އަހަރެން ބުނެލިން، ނޫން. މިއަދު ސާލިމް ގޮވާގެން ދާނީ އަހަރެން. ބައްޕަ. އޭނާ އަހަރެންގެ ވާހަކަ ތެދެއް ނުކުރި. އޭނާ ހީކުރީ އަހަރެން ސަމާސާ ކުރަނީ ކަމަށް. އަނެއްކާ އެކަމާ ހިތުގަ ޖެހިގެން ރޯން ފަށާފި. އަހަރެންގެ އަތުން އޭނާގެ ކަރުނަތައް ފޮހެދެމުން އޭނާގެ އަތުގާ ހިފާގެން ކާރާ ހަމަޔަށް ގެންދަން މަސައްކަތް ކުރުމުން އެކަމަށް އިންކާރު ކުރަމުން ސާލިމު ބުނެލި. މިސްކިތް ވަރަށް ކައިރި ބައްޕާ. އަހަރެން ބޭނުމީ ހިނގާފަ ދާން. އަހަރެންގެ ކޮންމެ ފިޔަވަޅަކަށްވެސް އަޖުރު ލިބޭނެ. އަހަރެން އެންމެ ފަހުން މިސްކިތަށް ވަން ދުވަހެއް ހަނދާންވެސް ނެތް. އެކަމަކު މީ އަހަރެންގެ ޢުމުރުގެ މާޒީވީ އަހަރުތަކުގާ އިހުމާލުވެވުނު ކަމަށްޓަކާ ދެރަވެ ހިތާމަކުރި ފުރަތަމަ ފަހަރު. މިސްކިތަށް ވަދެއްޖައިން. މިސްކިތް ވަނީ ފުރި ބާރުވެފަ. އެކަމަކު ސާލިމަށާ އަހަރެންނަށް ފުރަތަމަ ސަފުން ތަންކޮޅެއް ލިބުނު. ހުކުރު ޚުތުބާ އަޑުއަހާ ނަމާދު ކުރީ އަހަރެންގެ އެ ދަރިފުޅުގެ ކައިރީގަ. ނަމާދު ނިމުނު ތަނާހެން ޚަތިމެއް ގެނެސްދިނުމަށް އަހަރެންގެ ކިބައިން އޭނާ އެދުނު. އަހަރެން އަޖައިބުވެއްޖެ. އޭނާއަކީ ލޯފަން ކުއްޖެއް. ކިހިނެއްބާ އޭނާ ކިޔަވާނީ؟ އަހަރެން ހިތާ ހިތާ ބުނެލިން. އަހަރެން ނުދެނެހުރިކަމަށް ހަދަން ވެސް އުޅުނިން. އެކަމަކު އޭނާގެ އެދުމަށް ފުރަގަސްދޭން ނުކެރިގެން މުޞްޙަފެއް ގެނެސްދީފިން. ކަހަފް ސޫރަތް ހޯދާދިނުމަށް އޭނާ އަހަރެންގެ ކިބައިން އެދުނު. އަހަރެން ވަރަށް ހޯދަ ހޯދާގެން ކަހަފް ސޫރަތް ފެނިއްޖެ. އެއާއެކު އޭނާގެ އުނގު ތެރެއިން އެ ޚަތިމުލާ ކިޔަވަން ފަށާފި. އެކަމަކު އަޖައިބެއްފަދަ ކަމަކީ، އޭނާގެ ދެލޮލުން ކުރެ އެއްވެސް ލޮލެއް ހުޅުވިފާ ނެތްކަން. އަހަރެން ހައިރާން ވެއްޖެ. އޭ ﷲ! އެ ދަރިފުޅު ކަހަފް ސޫރަ އެއްކޮށް ހިތްދަސްކޮށްފާ އެވަނީ އަހަރެންގެ އެއްވެސް އެހީތެރިކަމެއް ނެތި. އަހަރެން ވެސް އަވަހަށް ޚަތިމެއް ނަގާގެން ކިޔަވަން އެނގޭތޯ ބަލަން ފަށާފިން. ކިޔަވަ ކިޔަވާފާ ފާ ފުއްސަވާ ދެއްވުމަށާ ތެދުމަގު ދެއްކެވުމަށް އެދި ﷲ އަށް ދުޢާ ކުރެވެން ފަށާފި. ކެތެއް ނުކުރެވުނު. ކުޑަކުއްޖެއް ފަދައިން ރޯން ފެށިއްޖެ. އަދިވެސް ބައެއް މީހުން މިސްކިތުގާ ސުންނަތް ކުރަމުންދޭ. އަހަރެންގެ މި ރުޔުން ފޮރުވޭތޯ ވަރަށް މަސައްކަތް ކުރިން. އެކަމަކު ގިސްލަމުން ގޮސް އެންމެ ފަހުން ރުޔުމުގެ އަޑު ބާރުވަމުން ދާން ފަށާފި. އިރުކޮޅެއްގެ ފަސް ކުޑަކުޑަ އަތަކުން އަހަރެންގެ ކަރުނަތައް ފޮހެދޭން ފަށާފި. އެއީ ސާލިމް. އަހަރެންނަށް އަވަހަށް އޭނާ މެޔާލާ ފިއްތާލެވިއްޖެ. އަހަރެން އޭނާ ދިމާ ބަލާލާ ހިތާ ހިތާ ބުނެލިން، ދަރިފުޅާ! އަސްލު ލޯފަނީ ދަރިފުޅެއް ނޫން. ލޮލަށް ނުފެންނަނީ ބައްޕަގެ. ފާސިގުންގެ ފަހަތުން ނަރަކަޔާ ދިމާޔަށް ދެވުނު އިރުވެސް ނުފެނުނީ ހަމަ ބައްޕަޔަށް.